हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव नरोत्तमम्। नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं देवीं सरस्वतीं सरस्वतीं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नष्टप्रायेषु भद्रेषु नित्यं नित्यं भागवत भागवत सेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवति उत्तमश्लोके श्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। हरे कृष्ण అందరికి। సో ప్రణామాలు। ఈరోజు హరే కృష్ణ హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 3వ స్కందము యథాస్థితి, అందులో 33వ అధ్యాయము కపిల భగవానుల వారి కార్యకలాపములు అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు 27 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 28 మరియు 29 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి, అందులో 33వ అధ్యాయములో 28వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తద్దేహ పరతపోషః తద్దేహ పరతపోషః తద్దేహ పరతపోషః అప్యకృషచ్ఛాద్య సంభవాత్ అప్యకృషచ్ఛాద్య సంభవాత్ అప్యకృషచ్ఛాద్య సంభవాత్ బభౌ మలైరవచ్చన్నః బభౌ మలైరవచ్చన్నః
బభౌ మలైరవచ్చన్నః సధూమ ఇవ పావకః సధూమ ఇవ పావకః సధూమ ఇవ పావకః హరే కృష్ణ. తద్దేహ పరతపోషోప్యకృషచ్చాద్య సంభవాత్ తద్దేహ పరతపోషోప్యకృషచ్చాద్య సంభవాత్ బభౌ మలైరవచ్చన్న సధూమ ఇవ పావకః బభౌ మలైరవచ్చన్న సధూమ ఇవ పావకః హరే కృష్ణ. మొత్తం శ్లోకం. తద్దేహ పరతపోషోప్యకృషచ్చాద్య సంభవాత్ బభౌ మలైరవచ్చన్న సధూమ ఇవ పావకః హరే కృష్ణ. మాతాజీ ప్రభుజీ నేను చెప్పిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. శశికళ మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తద్దేహ పరతః పోషోప్య కృషచ్ఛాద్య సంభవాత్ బభౌ మలైరవచ్చన్నః సధూమ ఇవ పావకః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తద్దేహ పరతః పోషోప్యకృషచ్ఛాద్య సంభవాత్ భవో మలైరవచ్చన్నః సధూమ ఇవ పావకః. హరే కృష్ణ. బి ఇందుమతి మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభు. తద్దేహ పరతపోషోప్యకృషశ్చాద్య సంభవాత్ బభౌ మలైరవశ్చన్నః సధూమ ఇవ పావకః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తద్దేహ పరతః పోషోప్యకృషచ్ఛాద్య సంభవాత్ బభౌ మలైరవచ్చన్న సధూమ ఇవ పావకః. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. తద్దేహః ఆమె దేహము, పరతః ఇతరులచే, పోషః పోషింపబడి, అపి అయినను, అకృషః శుష్కించలేదు, చ మరియు ఆది వ్యాకులత
వ్యాకులత సంభవాత్ సంభవాత్ కలుగక కలుగక బభౌ అభౌ వెలుగొందెను వెలుగొందెను మలైః మలైః ధూళిచే అవచ్చన్నః అవచ్చన్నః కప్పబడి కప్పబడి సదూమః సదూమః పొగచే చుట్టిన ఇవా వలే పావకః అగ్ని శ్రీకృష్ణ భావము తన భర్తయగు అర్ధముడు సృష్టించిన దేవతా కన్యలచే ఆమె దేహము పోషింపబడెను ఆ సమయమున ఎటువంటి మానసిక చింత లేని కారణమున ఆమె దేహము శుష్కించలేదు ఆ విధముగా ఆమె పొగచే చుట్టబడిన అగ్ని వలె గోచరించెను శ్రీకృష్ణ భాష్యము నిరంతరము దివ్యానంద సమాధిమగ్నురాలైనందున భగవత్ చింతనమే ఆమె మనసులో స్థిరపడిపోయెను. తన భర్త సృజించిన దేవతా కన్యలచే చక్కగా పోషింపబడి నందున ఆమె శుష్కించలేదు. మనిషి చింతా దూరుడైనచో సాధారణంగా లావెక్కునని ఆయుర్వేద శాస్త్రము తెలుపుచున్నది. కృష్ణ భక్తి భావన యందు స్థితురాలైనందున దేవహూతికి ఎటువంటి మానసిక చింతలు లేకుండెను. ఆ కారణమున ఆమె దేహము శుష్కించలేదు. సన్యాస జీవనమును లేదా త్యాగమయ జీవనమును గడుపునప్పుడు సేవకుని నుండి లేదా దాసి నుండి సేవను గ్రహించరాదు. అయినను దేవహూతి మాత్రము దేవతా కన్యలచే సేవించబడెను. ఇది ఆధ్యాత్మిక జీవన విధానమునకు విరుద్ధంగా గోచరింపవచ్చును. కానీ పొగచే చుట్టబడినను అగ్ని సుందరముగానే ఉన్నట్లు విలాసవంతమగు జీవితమును గడుపుచున్నట్లు గోచరించినను ఆమె పూర్ణ పవిత్రురాలుగా కనిపెట్టెను. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయము 29వ శ్లోకము. ప్లీజ్ రిపీట్. స్వాంగం తపోయోగమయం స్వాంగం తపోయోగమయం స్వాంగం తపోయోగమయం స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం ముక్తకేశం గతాంబరం ముక్తకేశం గతాంబరం ముక్తకేశం గతాంబరం ముక్తకేశం గతాంబరం ముక్తకేశం గతాంబరం దైవగుప్తం న భుబుధే దైవగుప్తం నబుబుధే దైవగుప్తం న భుబుధే దైవగుప్తం నబుబుధే దైవగుప్తం న భుబుధే
దైవగుప్తమబుధే వాసుదేవ ప్రవిష్టదీః వాసుదేవ విష్ణి వాసుదేవ ప్రవిష్టదీః వాసుదేవ ప్రవిష్టదీ వాసుదేవ ప్రవిష్టదీః వాసుదేవ ప్రవిష్టదీ హరే కృష్ణ స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం స్వాంగం తపోయోగమయం ముక్తకేశంబరం స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టదీః దైవగుప్తబుభూదే వాసుదేవ ప్రవిష్టదీ దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టదీః దైవగుప్తం న బుభూదే వాసుదేవ ప్రవిష్టదీ హరే కృష్ణ మొత్తం శ్లోకం స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టదీః స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం బుభూదే వాసుదేవ ప్రవిష్టదీ హరే కృష్ణ హరే కృష్ణ. నేను చెప్పిన వాళ్ళు ఇంకెవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. వెంకట నరసింహ ప్రభుజీ, ఉమాపతి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. స్వహంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. పాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టదీః. హరే కృష్ణ. హరే కృష్ణ. సుముఖి సాధ్వి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టదిః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధీః. హరే కృష్ణ ప్రభుజీ. శ్రీదీప మాతాజీ. హరే కృష్ణ. శ్రీదీప మాతాజీ హరే కృష్ణ ప్రభుజీ. చెప్పండి. స్వాంగం యోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధీః. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు చెప్పండి. హరే కృష్ణ. స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధీః. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ చంద్రవతి. హరే కృష్ణ ప్రభు. స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధీః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే వాసుదేవ ప్రవిష్టధీః. హరే కృష్ణ ప్రభు. హరే కృష్ణ వందిత మాతాజీ. హరే కృష్ణ ఒకళ్ళు చెప్పండి. హరే స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుధే
వాసుదేవ ప్రవిష్టదీః. హరే అంటే కృష్ణ ప్రభు. ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ. భాస్కర్ ప్రభుజీ హరే కృష్ణ. భాస్కరే ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. స్వాగం స్వాగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం న బుబుదే వాసుదేవ ప్రవిష్టదిః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. స్వాంగం తన దేహము, తపః తపస్సు, యోగాభ్యాసము, మయం పూర్తిగా నెలకొనిన, ముక్త విడిపోయిన, కేశం జుట్టుముడి, గత చెదిరిన, అంబరం వస్త్రములు, దైవ భగవానునిచే రక్షింపబడినది, నా బుబుదే గమనింపకుండెను, వాసుదేవా వాసుదేవుని యందు ప్రవిష్ట సంలగ్నమైన ఆలోచన. హరే కృష్ణ. భావం ఎల్లప్పుడూ వాసుదేవుని చింతన యందే లగ్నమైన కారణమున ఆమె జుట్టుముడి వీడిపోవుటను లేదా వస్త్రములు చెదిరిపోవుటను కూడా కొన్ని మార్లు గమనింపకుండెను. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. ఈ శ్లోకమునందు దైవగుప్తం దేవదేవునిచే రక్షింపబడిన అనే పదము ప్రధానమైనది. ఒకసారి భగవత్ సేవకు అంకితమైనంతటా. హరే కృష్ణ. డిస్టర్బెన్స్ నాదా ప్రభు? వేరే వాళ్ళది. హరే కృష్ణ. ఈ శ్లోకం నందు దైవగుప్తం అంటే దేవదేవునిచే రక్షింపబడిన అనే పదము ప్రధానమైనది. ఒకసారి భగవత్ సేవకు అంకితమైనంతటా భక్తుని దేహ పోషణ భారమును భగవానుడే స్వీకరించును. దేహ రక్షణమును గూర్చిన చింత అవసరమే లేదు. శ్రీకృష్ణునికి సంపూర్ణ శరణాగతుడైన వానికి దేహ పోషణమును గూర్చిన చింతయే ఉండదని శ్రీమద్ భాగవతంలోని ద్వితీయ స్కందమునందలి 2వ అధ్యాయమున చెప్పబడినది. దేవదేవుడగు శ్రీకృష్ణుడు అసంఖ్యాక జీవరాశులను పోషించుచున్నాడు కనుక తన సేవయందు పూర్ణంగా నెలకొనిన వాణిని అతడు రక్షించకపోడు. దేవహూతి తన దేహ రక్షణను గూర్చి పట్టించుకొనలేదు. దాని రక్షణము పరమపురుషుడే స్వీకరించి ఉండెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఈ శ్లోకములకు భావము మరియు భాష్యంలో మనం చూసినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీ రూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం జీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్ని గౌరిత్విషే నమః హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ. సో ఆ దేవహుతి కపిల భగవానుల వారు బోధించిన ఆ పరిపూర్ణ తత్వ జ్ఞానమును పొంది ఆ జ్ఞానము ద్వారా ఆత్మానుభూతి పొందినటువంటి ఆవిడ ఏ విధంగా భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నారు అనేటువంటి విషయాన్ని మైత్రేయ ముని విదురుడితో తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో అంతకు పూర్వంగా చెప్పబడినట్లుగా మనసు దేవదేవుని ఎందే సంపూర్ణంగా లగ్నమవగా మరి ఇక నిరాకార బ్రహ్మమును ఆమె అప్రయత్నంగానే అనుభూతమున్నట్లుగాను, అందువల్ల ఆమె అన్ని రకాలైనటువంటి భౌతిక ఉపాధుల నుండి మరియు సమస్తమైనటువంటి క్లేశాల నుండి బయటపడి దివ్యానంద అనుభూతిలో ఆమె ఉన్నారు అనేటువంటిది చెప్తూ ఉన్నారు. సో అలాగే ఇంకా చెప్తున్నారు, ఆ విధంగా నిరంతరము భగవంతుని యందు ధ్యాసలోనే నిమగ్నమై ఉండడం వల్ల ఈ త్రిగుణమయమైనటువంటి ఆ భగవంతుని యొక్క దివ్య శక్తి అయినటువంటి ఆ భగవంతుని అపరశక్తిగా ఉన్నటువంటి వాటన్నిటి నుండి కూడా మోహం నుండి విడిపడి పూర్తిగా ఆమె ఏ విధంగా అయితే ఒక జీవుడు తన స్వప్నమునందు వివిధ రకాల దేహాలను పొందినప్పటికీ మేల్గాంచగానే అంటే అంటే తిరిగి తన స్పృహలోకి రాగానే అవన్నీ కూడా వదిలివేసుకుని, అంటే స్వప్నంలో జరిగిన విషయాలన్నింటినీ వదిలివేసినట్లుగానే ఈ భౌతిక జగత్తులో పొందిన ఈ భౌతిక దేహాన్ని ఆమె మర్చినట్లుగా చెప్తూ ఉన్నారు. భౌతిక దేహాన్ని కూడా మర్చిపోయినది అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆమె దేహధ్యాస లేకుండా ఉండి ఈ భవబంధనాలలో చిక్కుకొనకుండా ఆ దేవదేవుని ధ్యాస యందే నిరంతరము శ్రీకృష్ణ భగవానుని కొరకే పనిచేస్తూ ఆమె పరిపూర్ణమైన కృష్ణ భక్తి రసభావనను పొందినారు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆధ్యాత్మికనందు మునిగి ఉండడం వల్ల ఇక ఆమెకు ఏ విధమైనటువంటి త్రిగుణ సంపర్కమైనటువంటి ఆ భౌతిక దుఃఖానుభూతి లేకుండా ఉన్నారు అని మరి ఆ విధంగా ఆ పరిపూర్ణమైనటువంటి విశుద్ధ భక్తియుత సేవలో నిమగ్నమై ఉండడం వల్ల మరలా ఈ భౌతిక జగత్తుకు రావలసిన అవసరమే లేదు అనేటువంటిది స్థితిలో ఆమె ఉన్నట్లుగా, అంటే పరిపూర్ణమైనటువంటిదిగా ఉండి ముక్త స్థితిలో ఆవిడ ఉన్నారు. సర్వము త్యజించినటువంటి స్థితిలో, అంటే ఒక రకంగా సన్యాసం మొత్తాన్ని కూడా వదిలివేసినటువంటి స్థితిలో ఆవిడ ఉన్నట్లుగా చెప్తున్నారు. సో ఇంకా ఆ మైత్రేయ ముని తెలియచేస్తూ ఉన్నటువంటి విషయాలలో ఎలా ఆమె మరి అక్కడ ఆ భక్తియుత సేవలో నిమగ్నం అవుతూ ఉన్నప్పుడు అక్కడ ఉన్నటువంటి విషయాలను ఇంకా చెప్తున్నారు.
తద్దేహ పరతపోషోప్యకృషచ్చాద్య సంభవాత్ బభౌ మలైరవచ్చన్నః సధూమ ఇవ పావకః. సో తన భర్త అయినటువంటి తద్దేహ, ఆమె యొక్క దేహము పరతః పోష అంటున్నారు. అంటే ఆ కర్దమముని చేత సృష్టించబడినటువంటి దేవతా కన్యల చేత ఆమె దేహము రక్షింపబడుతూ ఉన్నది. ఆమె ఆ దేహాన్ని గురించి పట్టించుకోలేనటువంటి స్థితి అంతకు ముందే చెప్పారు. కానీ ఆమె దేహాన్ని, సో మరి ఆ కర్దమముని, తన భర్త అయినటువంటి కర్దమముని చేత ఏర్పాటు చేయబడినటువంటి ఆ దేవతా కన్యలు ఎవరైతే ఉన్నారో వారు ఆమె యొక్క పోషణను చూస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి ఆమె దేహాన్ని గురించి పట్టించుకోకుండా ఉన్నప్పటికీ కూడా అకృష అయినా కూడా అకృష అంటే శుష్కించలేదు. అలాగే ఆది అసంభాత్ అంటే ఇక్కడ ఆమెకు ఎటువంటి వ్యాకులత కూడా కలగట్లేదు అనేటువంటి అంటే ఆ సమయంలో ఆమె ఎటువంటి మానసికమైనటువంటి చింతలు లేకుండా, వ్యాకులతలు లేకుండా ఉన్నటువంటి కారణంగా మరి ఆమె ఇక్కడ చెప్తున్నారు కారణంగా ఆమె దేహము శుష్కించలేదు. అలాగే సధూమ ఇవ పావకః. సో ఆ విధంగా ఆమె బయటకు మాత్రము మరి తన యొక్క పరివారం చేత తన భర్త సృష్టించినటువంటి ఆ దేవతా కన్యల చేత ఆమె పోషింపబడుతున్నట్లు, సేవలో అందుకున్నట్లు కనిపిస్తూ ఉన్నప్పటికీ ఆమె పొగ చేత చుట్టబడి ఉన్నటువంటి అగ్ని వలె గోచరిస్తూ ఉన్నారు. ఎందుకంటే అగ్ని చుట్టూ పొగ ఉన్నప్పటికీ అగ్ని ఏమాత్రము కళంకితం కాకుండానే ఉంటుంది. ఆ పొగ తొలగిపోగానే అగ్ని తన యొక్క యథాస్థితి తెలుస్తుంది. అంటే ఆ పొగ ఉన్నంత మాత్రాన అగ్ని కలుషితమై ఉండదు అని చెప్తున్నారు. తన చుట్టూ ఉన్నట్టు మాత్రమే ఉంటూ ఉంటుంది. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, నిరంతర దివ్యానంద సమాధి మగ్నురాలైనందున భగవత్ చింతనయే ఆమె మనసులో స్థిరపడిపోయినది. అంటే నిరంతరము ఆ దివ్యానందమయమైనటువంటి ఆ భగవంతుని ధ్యాసయందే మగ్నురాలై ఉన్నారు. నిరంతరము కూడా భగవంతుని యొక్క దివ్య లీలలో, దివ్య శ్యామ సుందర రూపమును తలుచుకుంటూ ఆ విధంగా ఆ దేవాది దేవుని యొక్క చింతనమయందే నిలిచి ఉండడం వల్ల, మనసులో స్థిరంగా ఉంచుకోవడం వల్ల ఆమె దివ్య ఆనందాన్ని అనుభవిస్తూ ఉన్నారు. మరి ఇక్కడ బయటకు మాత్రము తన భర్త చేత ఏర్పాటు చేయబడినటువంటి ఆ దేవతా కన్యలచే చక్కగా పోషింపబడుతూ ఉన్నారు. సో ఆ విధంగా వారి చేత పోషింపబడటం వలన ఆమె శుష్కించడం లేదు అనేటువంటి అంటే ఆమె యొక్క భౌతిక దేహాన్ని గురించి చెప్తున్నారు. ఆమె శుష్కించలేదు అంటే ఆమె ఆధ్యాత్మికమైనటువంటి దివ్య ఆనందంలోనే ఉన్నారు. అదేవిధంగా అట్ ద సేమ్ టైం ఆమె యొక్క భౌతిక దేహము శుష్కించలేదు. ఎందుకంటే ఆ పరివారం, అక్కడ ఉన్నటువంటి ఆ దేవతా కన్యల చేత ఆ దేహము, భౌతికమైనటువంటి దేహం కూడా చక్కగా పోషింపబడుతూ ఉన్నది. అలాగే ఆయుర్వేద శాస్త్రంలో తెలిపినట్లుగా మనిషికి చింతలు లేకపోయినట్లయితే లావెక్కును అంటే సాధారణంగా అందంగా మంచిగా ఉండడం, ప్రకాశవంతంగా ఉండడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. చింతలు లేనప్పుడు కదా మనం కనిపిస్తూ ఉంటుంది. మన ఫేస్ లో కూడా అంటే దేహము ఎక్కువగా మార్పు చెందినా చెందకపోయినా మనం విచారంలోనూ లేదా ఏదైనా బాధల్లో ఉన్నప్పుడు మన దేహం ఎదుటి వాళ్ళకి ఈజీగా ముఖ కవళికల్లో కనిపిస్తూ ఉంటుంది. అలాగే ఎటువంటి చింతలు లేనప్పుడు ఉండేటువంటి పరిస్థితుల్లో ఏదో ఆనందంగా కనిపిస్తున్నావేంటయ్యా అని అడుగుతూ ఉంటుంటాం కదా. సో మరి ఇక్కడ ఆమె దివ్యానందంతో ఉండడం వలన ఆమె దేహం కానీ మానసికంగా కానీ పరిపూర్ణమైనటువంటి స్థితిలోనే ఉన్నారు. ఆమె కృష్ణ భక్తి భావన యందు స్థితురాలైనందున దేవహూతికి ఎటువంటి మానసిక చింతలు లేకుండెను. ఆ కారణమున ఆమె యొక్క దేహము కూడా శుష్కించలేదు. మరి సన్యాస జీవనమును లేదా త్యాగమయ
జీవనమును గడుపునప్పుడు సేవకుని నుండి లేదా దాసి నుండి సేవను గ్రహించరాదు అనేది శాస్త్ర నియమము. అయినా ఇక్కడ దేవహూతి మాత్రము దేవకన్యల చేత సేవింపబడుతూ ఉన్నారు కదా. మరి అంటే ఇది ఆధ్యాత్మిక జీవన విధానమునకు విరుద్ధంగా అనిపించవచ్చు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు ఏమంటే, అది జస్ట్ అగ్ని చుట్టూ, ఏదైతే ఒక అగ్ని చుట్టూ మరి ఉన్నటువంటి పొగలాగానే ఉంటుంది. అంత మాత్రాన అగ్ని సుందరంగానే ఉన్నట్లు, అగ్ని తన యొక్క స్థితిని, తన ధర్మాన్ని ఎలాగో కలిగి ఉన్నట్లే, అలాగే బయటకు విలాసవంతమైన జీవితమును గడుపుతున్నట్లుగా మరి ఆ దేవహూతి కనిపిస్తూ ఉన్నప్పటికీ ఆమె పరిపూర్ణమైనటువంటి పవిత్రురాలుగానే ఆమెను భావించాలి. ఆ విధంగా ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఈ మానవ సంఘ సహజంలో 4 రకాలైనటువంటి ఆశ్రమాలు అంటే మనకి ఉన్నటువంటి మరి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటివి, అలాగే ఆధ్యాత్మిక మార్గంలో బ్రహ్మచర్యము, గృహస్థ, వానప్రస్థ, సన్యాస. సాధారణంగా ఈ సన్యాసం గురించి నిన్న కొంచెం అనుకున్నాం. సన్యాస ఆశ్రమంలో ఉన్నటువంటి వాడు మిగిలిన అంటే ఈ ఏదైతే ఆశ్రమాలు ఉన్నాయో బ్రహ్మచారి, గృహస్థ, వానప్రస్థ వీరందరికీ కూడా ఆచార్యుడు వంటి వారు, ఆధ్యాత్మిక గురువు వంటి వాడు అని చెప్తారు సన్యాసి. అంటే వీళ్ళందరికంటే కూడా ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు. మరి ఆ సన్యాస ఆశ్రమంలో పరిపూర్ణమైనటువంటి స్థితిలో 4 దశలు ఉన్నాయంటారు. మనం జయధ్వన్ చెప్పేటప్పుడు జైవం విష్ణుపాద పరమహంస పరివ్రాజకాచార్య అని చెప్తాం. పరమహంస పరివ్రాజకాచార్య స్థితులు, అందులో 2 స్థితుల గురించి చెప్తుంటారు. కుటీచక స్థితి, బహుదక స్థితి, పరివ్రాజకాచార్య స్థితి, పరమహంస స్థితి. పరమహంస స్థితి అనేది అతి ఉన్నతమైనటువంటి స్థితిగా చెప్తూ ఉంటుంటారు. సో మరి ఆ పరమహంస స్థితి సర్వాశ్రమముల వారి చేత గౌరవించబడుతుంది అని చెప్తూ ఉంటుంటారు. సో మనకి ఆల్రెడీ భాగవతంలో మొదటి స్కందం 3వ అధ్యాయంలో వస్తూ ఉంటుంది. మరి ఆ భగవంతుని యొక్క 8వ అవతారంగా వచ్చినటువంటి వృషభదేవుడు తన పుత్రులకు ఈ తాత్కాలికమైనటువంటి ఇంద్రియ సుఖాలు, సునకాలు, సూకరములు వంటి జంతువులు కూడా పొందేటువంటివే. కాబట్టి మరి ఆ విషయాన్ని ఈ మూర్ఖ జనులు ఎరుగలేక ఉన్నారు. ఈ జగత్తులో పశువులు, పక్షులు, జంతువులు వంటి ప్రతి జీవి కూడా అటువంటి తుచ్చ సౌఖ్యాన్ని పొందుతూనే ఉంటాయి. కానీ మానవ జన్మతో సహా ప్రతి జీవి కూడా అటువంటి సుఖం పుష్కలంగానే లభిస్తూ ఉంటుంది. మరి మానవ జన్మ యొక్క ఉద్దేశము ఆ తుచ్చమైనటువంటి ఇంద్రియ భోగ సుఖాల కొరకు ఉద్దేశించబడలేదు అంటూ బోధిస్తారు ఆయన. మరి ఆధ్యాత్మిక అనుభూతి ద్వారా నిత్యము అనంతమైన ఆనందమును పొందడానికే మానవ జన్మ ఉద్దేశించబడినది. అంటే కృష్ణ భక్తి భావనలో, భగవంతుని యొక్క సేవలో, భక్తి యోగ మార్గంలో ఉండాలి అనేటువంటి చెప్తూ ఉంటుంటారు. ఆయన కూడా మరి సాంఖ్యతత్వ విధానం ద్వారానే ఈ భౌతికమైనటువంటి సుఖాలన్నింటినీ, అంటే ఈ భవబంధనాల నుండి బయటపడవచ్చు అనేటువంటిది బోధిస్తారు వృషభదేవుడు. సో ఎందుకంటే ఆయన చెప్తారు, ఆధ్యాత్మిక అనుభవం ద్వారా నిత్యము అనంతమైన ఆనందమును పొందడానికే ఈ మానవ జన్మ ఉద్దేశం. అంటే మానవ జన్మ భగవంతుని సేవ చేసుకోవడం, నిరంతరము ఆ భగవంతుని యొక్క సేవలో తరించడానికే ఉన్నది అని చెప్తూ ఉంటుంటారు. మరి అటువంటి ఆధ్యాత్మిక అనుభవం ఏదైతే ఉందో, ఆ భగవంతుడితో ఉండేటువంటి అనుబంధాన్ని స్వచ్ఛందంగా ఆ తపస్సు మార్గాల ద్వారా తపస్సులు చేయడము, యోగం, ధ్యానం చేయడము, మరియు అలాగే అట్ ద సేమ్ టైం భౌతికమైనటువంటి సుఖాన్ని విరమించడం ద్వారా లభిస్తుంది అని చెప్తూ ఉంటుంటారు. అలాగే ఆ ఇంద్రియ భోగాలకు దూరులైనటువంటి వారే ధీరులు అనబడతారు అని చెప్తారు. మనకి రూపగోస్వాముల వారు కూడా చెప్తారు, మనోవాక్కు అంటూ ఉదస్త 6 రకాలైనటువంటి వేగాలను
అదుపులో ఉంచుకున్నటువంటి వాడు ధీరుడు, అటువంటి వాడే ప్రపంచమంతా శిష్యులను ఏర్పాటు చేసుకోవడానికి అని చెప్తారు. అంటే అలా ఆ ఇంద్రియ భోగాల నుండి దూరమైనటువంటి వాడే మరి ధీరుడు అనబడతాడు. అటువంటి ధీరులైనటువంటి వారే సన్యాస ఆశ్రమమును స్వీకరించి క్రమక్రమముగా సర్వజనుల చేత పూజనీయమైనటువంటి పరమహంస స్థితికి కూడా చేరుకోగలుగుతారు అని చెప్తారు. మరి ఆ మహారాజు అయినటువంటి వృషభదేవుడు కూడా ఆ సిద్ధాంతాన్ని ప్రచారం చేసి అంత్యకాలంలో దేహ అవసరాలన్నింటినీ కూడా వదిలివేసి మరి సంపూర్ణంగా ఈ దేహ ఇంద్రియ భోగ వాంఛల నుండి బయటపడి మరి ఉన్నటువంటి విషయాన్ని మనం చూసాము అంతకు ముందే వచ్చినటువంటి అంశాల్లో. సో కాబట్టి మరి ఈ పరిపూర్ణమైనటువంటి భక్తి స్థితిలో నిమగ్నమైనటువంటి వాళ్ళే సర్వ జనుల చేత పూజనీయులుగా ఉంటారు అనేటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మరి దేవహూతి, మాత దేవహూతి కూడా ఆ బయటకు విలాసవంతంగా జీవితాన్ని గడుపుతూ ఉన్నట్లు గోచరించినప్పటికీ ఆమె పరమ పవిత్రురాలుగానే ఆమెను కనిపెట్టాలి, అంటే చూడాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు మైత్రేయ ముని విదురుడితో, స్వాంగం తపోయోగమయం ముక్తకేశం గతాంబరం దైవగుప్తం నభుబుదే వాసుదేవ ప్రవిష్టదీ. సో స్వాంగం అంటే తన దేహం, మరి తపహ అంటే తపస్సు, మరియు యోగ, తపోయోగమయం అంటే తపస్సు మరియు యోగాభ్యాసంలో పూర్తిగా నెలకొని ఉండి ముక్తకేశం గతాంబరం, మరి ఆ జుట్టు ముడి విడిపోయినటువంటి విషయాన్ని కానీ, అలాగే వస్త్రాలు చెదిరిపోయినటువంటి, తను ధరించినటువంటి వస్త్రాలు అంటే చెదిరిపోయినటువంటి విషయాన్ని కానీ ఆమె గమనించడం లేదు అని చెప్తున్నారు. ఎలా అంటే దైవ గుప్తం నభుబుదే వాసుదేవ ప్రవిష్టదీ. సో ఇక ఆమె పరిపూర్ణంగా ఎల్లప్పుడూ నిరంతరము ఆ వాసుదేవుని యొక్క చింత యందే లగ్నమైనటువంటి కారణంగా మరి ఆమెకు భౌతికంగా జరుగుతూ ఉన్నటువంటి విషయాలను ఆమె గమనించడం లేదు అని చెప్తున్నారు. అంటే ఆమె ఆమె దేహపరంగా జరుగుతూ ఉన్నటువంటి భౌతికమైనటువంటి మార్పులు, ఆమె జుట్టుముడి విడిపోవడం కానీ, ఆమె వస్త్రాలు ఒక్కొక్కసారి చెదిరిపోయినటువంటి విషయాలను కూడా ఆమె గమనించకుండా ఆ విధంగా పరిపూర్ణమైనటువంటి స్థితిలో ఆ భగవంతుని ధ్యాసలోనే ఆమె నిమగ్నురాలై ఉన్నారు అని చెప్తున్నారు. అదేవిధంగా ఇక్కడ శ్లోకంలో దైవగుప్తం అనే పదానికి శ్రీల ప్రభుపాదుల వారు చాలా ముఖ్యమైనటువంటి వివరణ మనకి ఇస్తూ ఉన్నారు. ఆ విధంగా పరిపూర్ణంగా భగవంతుని యొక్క ధ్యాసలోనే నిమగ్నమైనటువంటి వారిని మరి ఆ దేవదేవుడే రక్షిస్తాడు అని చెప్తారు. మనకు భగవద్గీతలో కూడా అర్జునుడి ద్వారా ఇవ్వబడినటువంటి వాగ్దానం, అంటే భక్తుల ద్వారా ఇవ్వబడేటువంటి వాగ్దానాలను ఎప్పుడు కూడా భగవంతుడు తప్పడు అని చెప్తుంటారు. ఆయన చెప్తారు భగవద్గీతలో, నా భక్తుల యొక్క రక్షణ నేనే చూస్తాను, అంటే వారికి ఏం కావాలనో ఆమె సమకూరుస్తాను, వారికి ఉన్నటువంటి వాటిని కూడా నేను రక్షిస్తాను. ఆల్రెడీ దేవహూతి తన భర్త ద్వారా పొందినటువంటి వాటిని ఆ విధంగానే ఉంచుతున్నారు, ఆయన రక్షిస్తూ వాళ్ళ ద్వారా ఉంచుతూ ఉన్నటువంటి. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, దైవగుప్తం అనే పదము ప్రధానమైనది, ఇక్కడ గుర్తుపెట్టుకోవాల్సినది ఈ శ్లోకంలో అంటూ చెప్తున్నారు. దైవగుప్తం, దైవ అంటే భగవానుడి చేత, గుప్తం అంటే రక్షింపబడినది. ఒక్కోసారి గుప్త అంటే రహస్యం, అట్లా అది కూడా వస్తుంది. సరే, ఇక్కడ దైవగుప్తం అనేది ఆ భగవంతుని చేత రక్షింపబడినటువంటిది. సో మరి ఎవడైనా ఈ మనుజుడు ఆ భగవంతుని యొక్క సేవలో, అంటే భక్తి యోగంలో పరిపూర్ణమైనటువంటి కృష్ణ భక్తి భావనలో నిమగ్నమైనట్లయితే, కృష్ణ భక్తి రసభావనలో నిమగ్నమైనట్లయితే
అటువంటి భక్తునికి కావలసినటువంటి పోషణ అంతా ఏదైనా అది ఆ దేహ పోషణ, ఇక్కడ శ్రీల ప్రపోజల వారు చెప్తున్నారు, భక్తుని దేహ పోషణ భారమును భగవానుడే స్వీకరించును. ఆ భగవానుడే కర్దముని ఏర్పాటు చేయబడినటువంటి వారి ద్వారా ఆ రక్షణ అంతా వారి చేత చేపిస్తున్నారు అనేటువంటిదిగా ఇక్కడ చూడండి. కాబట్టి ఆ విధంగా భగవంతుని యొక్క సేవలో నిమగ్నమై ఆ భగవంతుని ధ్యాసలో సమాధిమగ్నురాలైనటువంటి వారు ఇక ఈ దేహ రక్షణను గురించి చింతించన అవసరమే లేదు. ఎందుకంటే మరి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుడు సర్వాంతర్యామి, సర్వజీవుల రక్షకుడు అయినటువంటి వాడు మరి తన భక్తులను పోషించడా అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఆయన పైన సంపూర్ణ భారము విశ్వాసాన్ని కలిగి ఉన్నటువంటి, అంటే సంపూర్ణ శరణాగతులైనటువంటి వారి యొక్క దేహ పోషణను గూర్చి చింతే ఉండదు అని మనకి శ్రీమద్ భాగవతంలో ఆల్రెడీ 2వ స్కందంలో తెలుపబడినటువంటి ఆ 2వ అధ్యాయంలో తెలుపబడినటువంటి విషయాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటిది. మరి ఈ సృష్టిలో ఉండేటువంటి ప్రతిదాన్ని రక్షణ భారం చూస్తూ ఉన్నటువంటి వాడు ఆ భగవంతుడు. మరి అలాంటిది తనకు పూర్తిగా శరణాగతులైనటువంటి వారి యొక్క పోషణ గురించి వేరుగా ఆలోచించవలసినదేముంది? మరి అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి కోట్ చేస్తూ ఆ 2వ స్కందము 2వ అధ్యాయంలో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అసంఖ్యాక జీవరాశులనే పోషిస్తూ ఉన్నాడు. ఈ సృష్టిలో ఉండేటువంటి అసంఖ్యాకంగా ఉన్నటువంటి ఈ జీవులన్నింటినీ కూడా పోషిస్తూ ఉన్నటువంటి వాడు. మరి అలా ఈ సృష్టిలో మొత్తాన్ని పోషిస్తూ ఉన్నటువంటి వాడు తన భక్తులను తన సేవయందు పూర్ణంగా నెలకొని అటువంటి వారిని రక్షించకపోవడం అనేది జరగదు అనేటువంటి చెప్తున్నారు. రక్షించడం అనేటువంటిది అంటే ఉండకుండా ఉండదు అని చెప్తున్నారు. సో కాబట్టి ఆయన నిరంతరము తన భక్తులను రక్షిస్తూనే ఉంటుంటాడు. సో మరి ఆ విధంగా దేవహూతి తన దేహ రక్షణను గూర్చి కొనలేదు. దాని రక్షణము ఆ పరమ పురుషుడే స్వీకరించి ఉన్నాడు. ఎందుకంటే ఆ విధంగా ఆమె సంపూర్ణ శ్రద్ధ విశ్వాసాలతో ఆ భగవంతుని ధ్యాసనందు ఉన్నటువంటి స్థితిని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ.